కంట రాజా రాజా నీ మేలు కోరి నీ ఇంత వచ్చింది శ్రద్ధగా వినము. పుట్టిన నాట నుండి బుక్కి ఎరుంగవు రాజా, పుట్టిన నాట నుండి బుక్కి ఎరుంగవు, అది నేనెరుంగుదొన్ పిప్పట్టున కూడులేని దురవస్థలయుంటివి కానా. నీ మనం పెట్టిలో చెప్పు చేసుకొని నా ఉపదేశముల ఆలకింపుమా. ఏ ఒట్టిడి కొందు అసత్యమున కొప్పితి వంశు వచింప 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 ఏరికి రాజా. చెప్పవలసిన నీతిలా ఇవి నాయన. మీకే లేని వాద నాకు. అమ్మా చంద్రమతి, ఏమి నాయన? నీవు కూడా నీ పెనుగుడి దగ్గర దొరికావమ్మా. మీ విపత్సరము తలంచి కరుణన్ని బాగుకై నేనేమో ఇంతగా హితములు వచించిది. మీకే లేని బాధ నోగో నీ పెన్మిటి నీ పెటైన విను మా కౌనేమి పోనేమి. మీకే లేని బాధ నోగో సుస్థానంబో జపమో తపంబో సదరు స్థానంబు యోచింపు. అమ్మా చంద్రమతి, ఓరక అడ్డు పనులు ఇచ్చినట్టు కాదు మరి. మా సొమ్ము గవులతో కూడా లెక్కబెట్టి మాకు ఇప్పించము. నేను ఇంకా క్షణమాగను. మీ మీద మోమాటం చేయాల్సి చేసా సహజం మా ముగ్గురు అయిపోయిన మా గురువుగారు నా గొంతు కొరకకు మానరు. హరిశ్చంద్ర, నీ పెద్దరికి ఆలోచించడం మా సొమ్ము స్వామి, ఏమి చేతులు మొన్న భాగ్యుడు ఆ మరణం తీర్చి సంతోషించు నాకు లేకపోయింది కదా. పొద్దున మీరు ధైర్యం మోహించి
ఇప్పట్టున మీరు ధైర్యము వహించి నా మనోక్యం తాలుకుంటారు స్వామి. కాలగతి కాలగతి సర్వ సంపదల్ మూలుపు. మనసిది నాకు నీవును, నీకు మన సర్వ సంపదలు కోల్పోయినను, మన సర్వ సంపదలు కోల్పోయినను, మిగిలిన సిరి నాకు మీరు మీకు నేనే కదా స్వామి. దాని సదా దేవి అంతని రాజు తండ్రులకు ఆత్మజమయ్య కగుబంత కాంతు తగుల ఒక ప్రసిద్ధి నీచమని సంకోచింపవద్దు స్వామి. నీచమని సంకోచింపవలదు స్వామి. సత్య ప్రతిష్టకై ఉండొచ్చు నీచ కృత్యములని సగౌనులగును నాథ, సగౌనులగును. జీవితేశ్వరి సుఖము అల్లి కట్టిన కర్ము ఎంతకు జాలును దేవి, ఎంతకు జాలును దేవి. హృదయమా హృదయమా నేటితో అభిమానమును వదిలేయము. హృదయములో రాజచంద్రునకు ఆత్మజని భగవంత కాంత విశ్రాంత శోభి సాగన త్రిశూరుపా నీచమని సంకోచింపవలదు
దేవ, కాశీ విశ్వనాథ, నన్ను కొనువారిని త్వరలోకపరిచి ఆ విశ్వామిత్రుని రుణ బాధ విముక్తి చేయము తండ్రి, రుణ బాధ విముక్తి చేయము.